ดี๋ยวต้องรอเบิ่งว่าตุ้ยนุ้ยกวนเขาบ่ นี่ขี้ดื้อใหญ่พี่น้อง สวัสดีครับ โอ้ ตัวถืกหัวน่ะ พี่น้องเคยถามว่าเป็นหยังคือบ่อุ้มไปเลี้ยงโลด ใจหนึ่งก็อยากปะไว้พี่น้อง นั่นดิ ไล่กวนเขาแล้ว ว่าสิย่องว่าคือลูกเพิ่น เพราะว่ากระรอกตัวนี้ เพิ่นอยู่นี่หลายปีเด้อพี่น้อง คนอื่นก็ยังปะยังปล่อยไว้เนาะ ก็จักเฮาสิเอาไปเลี้ยงเฮ็ดหยัง ที่จริงจับได้ครับ แต่ว่าเอามือเปล่าจับบ่ได้ คันซ้ำสิจับไปเลี้ยงไปหยัง เอาตะข่ายคุบเอาแล้วก็แล้วเนาะ เพราะว่าบางมื้อมันสนิทกับผมแบบประชิดกล้องหันหลังให้ผม ผมเคยเอามือลูบ แตะหางแตะหลังเพิ่นเบิ่ง ได้แต่แค่แตะครับ แต่ว่าบ่กล้าจับ เพราะแข้วเพิ่นค่อนข้างคมเด้อพี่น้อง สังเกตเบิ่งเพิ่นกัดหมากไม้ กัดหมากถั่วนี่ แตกปุ๊ๆนะพี่น้อง เฮาก็บ่กล้าจับ ถ้าเกิดเฮาได้จับเล่นทุกมื้อทุกมื้อ เดี๋ยวเขาก็ชินเองล่ะพี่น้อง อันนี้เพียงแต่ว่าเพิ่นบ่ให้จับโต เห็นคุ้นๆ เห็นเชื่องๆ แบบนี้ แต่ว่าขี้ระแวงอยู่ครับ ไปไล่กัดแต่หมู่ ตุ้ยนุ้ย บ่ดื้อ ตุ้ยนุ้ย ถิ่นเพิ่นพี่น้อง เพิ่นก็เลยบ่ย้านเขา ตุ้ยนุ้ย เอาบ่อยู่แล้วพี่น้อง ห้ามบ่อยู่แล้ว ตุ้ยนุ้ย ฮ้อนแล้วบัดนี้ เอ้ย มาเอาทางนี้เจ้า ขี้ดื้อกวน อย่าเข้าไปหั่น เดี๋ยวโยน เดี๋ยวหว่านให้ทางใหม่พี่น้อง ตุ้ยนุ้ยกวนเขา ตัวอื่นกินบ่เป็นสุขดอก เดี๋ยวผมสิได้เอาเม็ดถั่วไปหว่านให้ทางอื่นก่อน เพราะว่าถ้าเกิดเอาให้กินอยู่นี่ ตุ้ยนุ้ยไล่กัดเขาเบิด ดื้อแฮงพี่น้อง ห้ามบ่อยู่ ขนาดนั่งอยู่เทิงโต๊ะปิกนิก คางใส่เขากึกๆ ปานเขาสิย้านเพิ่นเฒ่าปานนั้นเลย พุ้น พุ้น เสียงคำรามเขา ปานเป็นพญาเสือโคร่ง เจอกันใหม่คลิปวิดีโอหน้าครับ บ๊ายบาย อุ้ย ไล่สับเขาอีกเลย เออ ขี้ดื้อใหญ่ เอานี่ สวัสดีครับ เอาบ่นี่ กัดเอา กินเบิดในปาก อย่าดื้อได้ไหมเฮ้ย ไปไล่กัดเขาอีกเด้อพี่น้อง เดี๋ยวเอาอาหารแบ่งให้ตัวอื่นก่อนพี่น้อง บ่ไหว บ่ไหว ตุ้ยนุ้ยดื้อโพด